హాయ్. నిన్న ర్యాపిడ్ స్కెచింగ్ చాలా వరకు బాగానే చేశారు. బట్ అంటే ఒక్కసారికి ఇంప్రూవ్ కాదు కాబట్టి మెల్లమెల్లగా మనం ఈ పెయింటింగ్ చేసుకుంటున్నా, డ్రాయింగ్ చేస్తున్నా ఈ 60 డేస్లో కంటిన్యూగా మనకి స్కెచింగ్ ఒక పార్ట్గా జరుగుతుంటుంది కాబట్టి ఖచ్చితంగా అందరూ బాగా ఇంప్రూవ్ అవుతారు. మనం ఈరోజు వచ్చేసి డే 2. నిన్న ర్యాపిడ్ స్కెచింగ్ చేసాం కాబట్టి దానికి కొంచెం కంటిన్యూషన్గా ఈరోజు మనం ఒక సబ్జెక్టు అంటే ఒకటే ఎలిమెంట్ తీసుకొని ప్రాక్టీస్ చేద్దామని అనుకుంటున్నాను. దానికి ఏం చేద్దామంటే ఈరోజు మనం ఒక బర్డ్ అనే సబ్జెక్ట్ తీసుకుందాం. బర్డ్ అంటే మనకి చాలామందికి తెలుసు, రకరకాల బర్డ్స్ ఉంటాయి. కొన్ని చిన్న బర్డ్స్ ఉంటాయి, కొన్ని పెద్ద బర్డ్స్ ఉంటాయి. అందులో ఏమైనా మీరు రిఫరెన్స్, మనకి బర్డ్స్ ఎక్కువ మనం చూసి లైవ్ వేయలేం కాబట్టి బర్డ్స్ని ఫొటోస్ కానీ లేకపోతే ల్యాప్టాప్లో కానీ చూసుకొని మీరు చేయండి. బర్డ్కి ముఖ్యంగా మనం తీసుకుంటే బర్డ్కి 2 ముఖ్యమైనవి. ఒకటి బాడీ, రెండవది తోక. ఆ బాడీ ఎట్లా ఉంటుంది, తోక ఎట్లా ఉంటుంది, దానికి ఉండే చిన్న హెడ్, ముక్కు ఎట్లా ఉంటుంది, వీటి చేంజెస్ వల్లనే రకరకాల మనకి బర్డ్స్ షేప్స్ మనకి తెలుస్తుంది. అట్లాగే బర్డ్లు స్టాండింగ్ ఉండేటప్పుడు ఒకలాగా ఉంటుంది. అదే మనకి ఫ్లయింగ్ బర్డ్ అనుకోండి, ఆ ఫ్లయింగ్ బర్డ్ అయితే మనకి ఆ వింగ్స్ ఎట్లా మనకి వస్తాయి, దాంట్లో ఒక షేప్ ఉంటుంది. మనం ఫస్ట్ స్టాండింగ్ అంటే ఒక దేని మీద చెట్టు మీద నుంచుంది, కూర్చుంది, ఇట్లాంటి బర్డ్స్ ప్రాక్టీస్ చేద్దాం. తర్వాత అంటే కొన్ని స్కెచెస్ ప్లెయిన్గా ఉండే బర్డ్స్ వేసి, తర్వాత కొన్ని స్కెచెస్ ఏంటంటే కొంచెం ఎగిరేలాంటివి, వింగ్స్ని ఎగిరేలాంటివి. తర్వాత వీలైతే ముక్కును సపరేట్గా డీటెయిల్గా, ఇప్పుడు ఒక ముక్కు ఒకటే ఉందనుకోండి, ఆ ముక్కు ఏదైనా దాని డిఫరెంట్ ముక్కు ఏంటే ఆ ముక్కుని కొంచెం డీటెయిల్డ్గా చేసుకోండి. కొంచెం అంటే ఒక పక్షి గురించి మనం అర్థం చేసుకోవాలి. ఆ పక్షి ఎలా ఉంటుంది, దాని ముక్కు ఎట్లా ఉంటుంది, దాని రెక్కలు ఎట్లా ఉంటుంది, దాని పొట్ట ఎట్లా ఉంటుంది, ఇట్లా ఈ అంశాలు ఒకటే బర్డ్ నెక్స్ట్ 24 అవర్స్ పాటు మన దృష్టి అంతా బర్డ్స్ మీదే ఉండాలి. బర్డ్స్ మీదే ఉండి ఈ మనం రోజు చూసే బర్డ్స్ అయినా కూడా మనం ఇప్పుడు డ్రాయింగ్ వేయాలి అని చూడటం ద్వారా ఏంటంటే మనం దాన్ని జాగ్రత్తగా అర్థం చేసుకోగలుగుతాం. దాని కన్ను ఎట్లా ఉంటుంది, దాని కన్ను దగ్గర కొన్ని మచ్చలు ఉంటాయి, కొన్ని కలర్ఫుల్ ఉంటాయి. మనకి చాలా విశేషం, ఇంత ప్రపంచం ఉందా బర్డ్స్ అనేది మనం ఆశ్చర్యపోతాం. ఓకే, ఇప్పుడు అట్లా మనం ఒక ముక్కు ఒకసారి, తర్వాత దాని తోక వరకు సపరేట్గా, అంటే మనం ఎట్లయినా స్టడీ చేసుకోవచ్చు. కంటిన్యూ ఫుల్ ఫిగర్లో అయినా స్టడీ చేయొచ్చు, లేదంటే సపరేట్గా డీటెయిల్డ్గా అయినా కూడా మనం తోకని, ముక్కుని, లేకపోతే ఇంకా దాంట్లో ఇంకేదైనా ఏకల్లో ఉండే ఒకటే ఫెదర్ ఉంటుంది అనుకోండి, ఆ ఫెదర్ షేప్ ఎట్లా ఉంటుంది, ఒక్కొక్క ఫెదర్ ఒక్కొక్కలాంటి మంచి షేప్స్ ఉంటాయి. అట్లా మొత్తం మీద ఈరోజు నుంచి రేపటి వరకు మన క్లాస్ ఏంటంటే ఓన్లీ బర్డ్స్. సో మీరు 1 వేస్తారా, 2 వేస్తారా, 5 వేస్తారా, 10 వేస్తారా అనేది మీకు కుదిరేటటువంటి సమయం, మీరు చేయగలిగేటువంటి వర్క్. దీంట్లో కూడా నిన్నట్లాగానే మనం కొంత స్పీడ్గానే ఈ డ్రాయింగ్ వేయాలి. ఎందుకంటే బర్డ్ షేప్ అర్థం చేసుకోవాలి, ప్లస్ రకరకాల బర్డ్స్ని కూడా మనం తెలుసుకోవాలి. కాబట్టి ఏదో ఒక బర్డ్ వేసుకుంటా ఉంటే మనకి టైం సరిపోదు. కాబట్టి వీలైనంత క్విక్గా బర్డ్స్ వేయండి. ఇప్పుడు క్విక్గా ఎట్లా వేయాలో నేను ఒక 3-4 స్కెచెస్ చూపిస్తాను. మీరు దాన్ని ఫాలో అయ్యి ఇంకొంచెం ఇంప్రూవ్ చేసుకోవచ్చు. ఓకే, ఫస్ట్ దాని బేసిక్ షేప్ తీసుకోవాలి. షేప్ అంటే ఇట్లా దాని షేప్, దాని ఫేసు, దాని ముక్కు, తర్వాత తోక. ఓకే, దాని లెగ్స్, ఇక్కడ లెగ్స్ ప్లేస్, తర్వాత అది ఒక రాయి మీద నిలబడిందా లేకపోతే చెట్టు మీద ఉందా ఒకటి ప్లేస్ చేసేసుకో. ఇట్లా మనం బేసిక్గా దీని షేప్ వేసుకున్నాక తర్వాత ఇంకొంచెం డీటెయిల్ చేసుకోవాలి మనం.
దీంట్లో ఇప్పుడు నేను చేసేది ఇది షేడింగ్ కాదు, రెండరింగ్లో కొంచెం ఆ టోనల్ వాల్యూ చూపించడం ద్వారా ఆ బర్డ్లోకి ఉండే స్పెషాలిటీ, ఆ వేరియేషన్ ఏంటి అనేది మనం చెప్పడానికి నేను చేస్తున్నాను. దీన్ని షేడింగ్ అని అనుకోవద్దు మీరు, జస్ట్ టోనల్ వాల్యూ కోసం ఈ ఈ కైండ్ ఆఫ్ బర్డ్కి కొంచెం ఇక్కడ వరకు డార్క్ ఉంటుంది అనుకోండి. పక్షి అనేది రెక్కల అంటే ఈ ఏకల సమూహంగా ఉంటుంది కాబట్టి, అంటే పక్షికి ఒళ్ళంతా ఏకలే ఉంటాయి అన్ని పక్కల కాబట్టి, మనం వీలైనంత లైన్స్ దగ్గరికి వేయటం ద్వారా రెక్కల్లాంటి ఆ ఫీలింగ్, అంటే ఏకల లాంటి ఫీలింగ్ని మనం, ఆ ఫర్ ఫీలింగ్ని మనం చూపించుకోగలుగుతాం. ఇంకా చూడండి, మనం ఇటువంటి లైన్స్ ఇవ్వటం ద్వారా, అంటే ఈ లైన్స్ని డెవలప్ చేయటం ద్వారా మనం కొంచెం దాని ఫీలింగ్ని దగ్గరికి తీసుకోగలుగుతాం. ఓకే, తర్వాత లెగ్స్. తర్వాత ఇంకా అది దేని మీద నిలబడి ఉంటుంది, ఒక బ్రాంచ్ లేకపోతే అలాగే మరికొన్ని క్విక్గా కొన్ని బర్డ్స్ మనం వేద్దాము. అంటే ఇప్పుడు దీనికి ఒక 4-5 నిమిషాలు టైం తీసుకున్నాం కదా, అంత కూడా తీసుకోకుండా ఇంకా ఫాస్ట్గా మనం ఎలా వేద్దామనేది చూద్దాం. ఇట్లా మనం ఒక బర్డ్ షేప్ని అర్థం చేసుకుంటాం. ఇప్పుడు ఇది ఒక 2-3 మినిట్స్ ర్యాండమ్ స్కెచ్ లాంటిది. మనకి ఇంకా టైం ఉంది స్పెండ్ చేసుకోగలుగుతాం అనుకుంటే ఇక్కడ దీని డీటెయిల్స్ అంతా ఇంకా ఎట్లా ఉంటాయి మనం చూపించుకోవచ్చు అన్నమాట. అట్లాగే ఇంకొక చిన్న స్కెచ్ ఒకటి ఇస్తాం. అంటే బర్డ్స్ అన్నీ చిన్న బర్డ్స్ అయితే పెద్దగా వాటికి షేప్స్ అంతా ఏం మారు. అదే పెద్ద బర్డ్స్ అనుకోండి, ఆస్ట్రిచ్ కానీ నెమలి కానీ ఇట్లాంటివి ఏంటంటే వాటికి ఒక షేపు, మంచి షేప్ ఉంటుంది, అంటే బాడీని బాగా తిప్పగలుగుతుంది. అంటే ఇట్లా
బాడీ ఇటు నుంచి అటువైపు ఉన్నట్లయితే మనం దాని షేప్ని మనం ఇచ్చేసుకోవాలి. అంటే బేసిక్ దాని షేప్ ఎట్లా ఉందో మనకు తెలిస్తే తర్వాత దాంట్లో ఆ ఏకలు కానీ దాంట్లో ఉండే చిన్న డీటెయిల్స్ అన్నీ తీసుకోవాలి. ఓవరాల్గా ఫస్ట్ చూసినప్పుడు ఆ బర్డ్ యొక్క ప్రపోర్షన్ మనకి కరెక్ట్గా కనిపించాలి.